在每段美梦中，中间人围墙，许多美好意愿，但越更难全，仍未可共你分享。愿你入我梦乡，不知何时碰上。倾出我心我力，陶尽我情，从未改我心所向。豪情地前往，惊怕情自觉。脸上矛盾，当然会情受伤，但人间何时能顺畅。前途未明朗，请看面前路障，只等某天某月，期望某年，赢取最知一仗。小兄弟，点解一定要跟住我？你喊啦，你痛痛快快喊，喊得出嚟会舒服啲。我让我喊，唔关你事。小兄弟，咁你又何苦呢？世间嘅事有咁多嘢可以令人伤心嘅，你又有几多眼泪可以流？其实人生咁短，有咁多件大事想做都做唔完，你又何必为咗个人恩怨咁执着？你讲得真系好听，在你嚟讲，你梗唔使计较咁多啦。上次喺山洞。我已经将我哋两代恩怨嘅始末解释过俾你听，你究竟信唔信我？你答我，点解你唔敢面对我？正话云总管同你一样系姓云，我谂一定系你成日口中所讲嘅大哥，佢用嘅。是大力金刚手，一定是董思伯所传。看来我们是同出一门。你想想，我们既然是同门手足，就应该亲如一家。为什么我们偏偏要为了死去的人而互相敌对，势不两立呢？你为了报仇而不肯同我在一起，为了我不敢认你大哥，你受这么大的痛苦值得吗？要咁样做，我哋唯有分手，免得大家伤心。你有封信，麻烦你交俾石姑娘。我走。唔好行住。你终于想通咗。我只系想问你，将周叔叔劫咗边度？我已经将佢交咗俾镇三界不到犯，我谂佢哋已经系饮马债，饮紧压惊酒。多谢。多蒙两位相助。咦，点解唔见咗白魔魔嘅？哦，我哋办咗批货去西藏，所以先行步啦。系啦，你嗰晚卒之有冇见到你位小兄弟？唔好再提啦。
我哋已经分咗手。哦，你两位合璧嘅剑法，即系妙绝天下，到而家分开咗，真系可惜。其实我唔系想同佢分开，只不过我哋之间误会太深，唔能够好似你哋咁样心意相通，行动合一。不如我哋同你一齐揾佢翻嚟，帮你劝下佢啊！多谢你嘅好意，我睇不必。既然可以同行异梦，心意又唔能够相通，勉强喺埋一齐，心剑不一，亦无绝妙之处，相聚只会更加伤心啫。既然系咁，我哋都唔多讲。仲有咩事要我哋帮忙啊？暂时冇乜嘢，多谢晒。如果日后有事要我哋帮忙嘅话，就发信号啦，我哋一定会赶嚟嘅。如今我要上京一行，就此拜别，再见。各位，为咗庆祝周少寨主平安脱险翻嚟，我哋大家饮杯，饮杯。石姑娘，你唔使咁担心嘅，相信云雷佢冇事。我都话咗由张丹峰照应住佢，一定冇事嘅。我一日见唔到我相公，我心一日都唔会安乐噶啦。高寨主，云少翻咗嚟，快请。相公，你翻嚟就好啦，你知唔知我几挂住你啊？云雷，你冇事嘛？我冇事。周叔叔见翻你我就安心啲啦。你知唔知啊？我能够翻嚟都全靠张丹峰嘅啫。呢件事我早就已经知道啦。你见过佢？嗯。点解你唔请佢一齐翻嚟，等我哋大家多谢佢咧？大家放心，一定有机会嘅。寻晚佢将周世侄交俾我嘅时候，我都邀请佢上嚟山寨。但當時佢話佢仲有事要辦，相信辦完事之後佢就會上嚟噶啦。咁就好啦，我哋以前錯怪咗佢，到時我一定要當面向佢賠罪至得。冇錯啦，張三豐呢個人唔止武功高強，而且寬宏大量，佢能夠不計前嫌，仲救翻周少寨主。呢種朋友我一定要好好咁結交結交。雲雷，佢哋兩位講得啱啦。雖然佢啲嘅所作所為可恥，但張丹峰的確合意中人，我哋唔應該將佢同佢哋混為一談。咦，雲雷，你唔舒服咩？佢一定好攰噶啦。雲雷，你休息一下先。好，各位前輩，失陪啦。你陪我入去。好啊，相公，嚟啊。相公啊，你咪唔舒服啊？不如你揼骨啦。我冇事啊，唔使啦。人对你一番好意，你又唔鍾意，咁你过入嚟做咩喎？我个二兄已经脱险返嚟，你以后有咩打算？既然你二兄已经冇事啦，我梗系希望能够早啲同你返黑石庄度成婚啦。你唔鍾意吗？唔是，我叫你入嚟就是要讲清楚呢件事。啊，有封信要给你。如果你是不喜欢我的，你直接跟我说，使乜写信给我呢？你看清楚封信先啦，你阿爹写给你的。哦，原来仲有封信嘅，系张丹峰托你转交俾英谦上司大人嘅。你睇下，相公。你爹讲咩？我爹话黑石中有事，要我即刻翻去。相公，不如同埋我一齐去啊！我有两件紧要嘅事要上京市，唔能够陪你去。咩事咁紧要啫？第一件事就是我失散了十几年的阿哥，而家已经有了下落，我一定要去。第二件事，我即刻要交呢封信俾于谦大人。呢封信可能有关国家民族的大事，所以不可以延迟。你不用解释了，我是明白事理的。
我只系与我爹有事要我翻去黑石庄，所以唔能够陪相公你上京。你唔好咁啦，我知道你受咗多委屈，但我唔想。我受少少委屈又有咩所谓？最紧要嘅就系相公你能够对我一心一意，就算我系死，亦都好心满意足噶啦。就算我负心，我相信都有好多人比我对你更好。你咁讲，系咪想唔要我？你翻嚟。周叔叔。咩嚟？入嚟支光。坐。你唔嚟揾我，我都想揾你嘅。不过我见石姑娘喺度唔系几方便，所以就冇揾你啫。佢翻咗房啦，你揾我咩事啊？头先大家提起张丹峰嘅时候，我见你唔开心。我知道你因为祖先嘅仇恨，所以就想揾个机会劝下你。呢啲事唔好再提啦。既然张丹峰并唔系我哋心目中嘅奸贼，若果你查清楚，凌川并唔系佢爹所杀嘅，咁你爷木马20年嘅仇恨，根本就冇必要杀一家人报仇咁严重。云女，其实你心里边一直想报仇，但你根本就唔舍得杀佢。我相信你都感受到我对你嘅心意，但我亦都明白到缘分。感情是不可以勉强，我自问处处比张丹峰不如，我因情生忌，屡次挑拨你哋嘅仇恨，我实在好对佢唔住。希望你哋嘅仇恨终有一日能够化解。但系命运安排，我同佢有宿世之仇，我实在唔能够作主，亦唔能够对抗命运的摆布。但上一代的仇恨根本与他无关的，你何必不执着呢？这件红珊瑚我交回给你，是你送给傻姑娘的聘礼，我怎可以收回呢？本来就是你的，不过我借你一用啫。我同石姑娘根本就冇可能结合嘅，点解你唔接受啫？云，我明白你嘅心意，但我对石姑娘一啲感情都冇，我点可以接受？接唔接受系以后嘅事，我有件事想你帮下嘅。咩事？石姑娘阿爹有紧要事要石姑娘即刻翻去黑石庄，我想你陪佢一齐翻去，喺适当嘅时候，你帮我解释一下我嘅身份。嗯。佢对我一片痴心，我惊佢知道我系女儿身嘅时候，会做出啲傻事。我希望你能够劝下佢。咁，周叔叔，我知道系好为难嘅，你咁都唔帮下我。咁好，我尽量试下。入嚟。启禀王爷，末将已经周围巡视过啦，并无可疑人等，王爷今晚大可以安心就寝。谭提将军，你为咗本王嘅安全，真系辛苦晒。王爷言重，虽然仲有一日就可以到京城。但王爷责任重大，都系谨慎啲好。你唔需要客气，我并冇夸奖你。自从你公开护驾以嚟，离开冲龙校一直平安无事，终可以见得你英明神武，威名远播。王爷太过奖。其实王爷手下嘅四大高手，个个都系神勇无比，万夫莫敌。
佢哋系点比得上你啊？老实讲，右丞相张宗昼得到呢位大将，真系可谓有幸。张丞相效忠瓦良，末将只系追随左右。冇错，冇错，应该系话瓦勒有呢位大将，系瓦勒有幸之啱。圣王爷睇得起，末将一定誓死效劳。如果呢次谈判成功，你居功不少，将来我喺黑汗面前呈报你嘅功劳。多蒙王爷错埋，而家夜深啦，王爷早啲休息。末将告退。石姑娘啊，时候唔早噶啦，俾三蚊我哋要赶路啊！石姑娘。云相公与君邂逅，芳心已许，擂台替恩怨，奈何君心早有属，夜途感将，愿难强求，玉女枉情痴，心宵梦断，泪洒倚罗襟，倚花折木，难胜连理枝，比翼纷飞，孤凤独鸣，风心已碎，故秉夜留书，不辞别，望相公见谅，翠凤柳枝。云丽，唔怪之得去你房唔见你。你嚟得啱啦，石姑娘留低封信走咗去。我惊有事，我哋揾佢。好，即刻揾佢。叔叔，我哋就喺呢度分手啦。我拜托你嘅事，希望你能够做得到。我只可以应承你尽力而为。不过情缘嘅嘢，希望你唔好勉强我。咁就当然啦。就算你哋冇缘嘅，勉强都勉强唔嚟噶嘛。你明白就好啦。希望你今次上京能够揾到你阿哥，日后我哋金刀寨长。我会噶啦。咁啊最好啦。如果你遇到张丹峰嘅，你我多谢佢救命之恩。如果不计前面的话，你我周三文愿意同佢结为知己。如果我真系见到佢嘅，我先将你番说话话俾你听。我怕。云丽，世事变化莫测，放眼前路，冇人可以知道听日所发生嘅事。所以仇可以化成恩，恨可以变为爱。希望你顺其自然，唔好耿耿于怀。周叔叔，其实你都应该记住你自己呢番说话。好了，我們都走了，否則我找不到石姑娘。雲麗，你可不可以不再叫我周叔叔，叫我周大哥？當然可以啦，周大哥，後會有期，要多多保重。你都要好好照顧自己。我會的。于卿驾，瓦剌亲王相信都就快抵达京师啦。今次瓦剌亲自同我哋大明提出和谈，朕真系百思不得其解啊！唔通雅仙而家关外囤积兵马，只不过系虚张声势？依老臣嘅睇法，雅仙系一个凶残奸狡，常以成吉思汗继承者自居，都唔会放弃入主中原嘅野心嘅。至于此二和，恐怕另有所图。咁你话雅仙嘅目的究竟系乜嘢呢？雅仙好可能借呢次议和试探我国嘅虚实。如果和议系对我国不利嘅，我国仍然接受，即系证明我国有据于雅仙，咁佢就放心挥军犯境噶啦。
咁和約朕大可以唔簽噶。皇上，如果你唔簽和約，佢亦都可以藉口話我哋唔想同亞勒修好，乘機起兵。哼，咁咪即係簽又要打仗，唔簽又要打仗。嗯、我話亞勒根本就唔想同我哋大明修好，我哋大明國境比亞勒大幾十倍，兵多將足，一個區區嘅亞勒小國又算得係乜嘢啊？冇錯，大明決唔怕任何嘅強敵。不過老臣擔心嘅係有人通翻埋國，勾結雅仙，雅仙先至夠膽窺視大明江山。皇上，你千萬要小心一個人啊！係邊個呢？老臣不便言明。總之，此人同皇上有密切嘅關係。此人在朝中偏執黨羽，排除異己，權傾蛇跡，皇上不可不防啊！其實朕對呢個人已經一早有戒心嘅，但係朕自兩歲登基以嚟，一直都受王振教導，所以好多時好多嘢都俾佢迷惑操縱。況且佢而家嘅黨羽又遍佈朝中，好多大臣亦都歸附於佢。如果要剷除佢，我相信一時之間都好難。皇上如果決心振作嘅，只要以後遠小人，親賢臣，把持正光，假以時日，一定可以做得到嘅。係啦，咁如果王振真係同雅仙勾結，今次嘅和議朕應該簽抑或唔簽咧？王振係咪勾結雅仙？老臣而家都冇咩證據。不過喺和約嘅內容被知之前，老臣不敢作斷。皇上，為咗國運，你千萬要謹慎啊！一定要等到知道咗和約嘅內容之後，先至可以定奪。難得親王嚟到閉國，嚟，朕敬你一杯，請你試下我哋中原嘅美酒。謝明朝國君。好酒好酒，中原嘅美酒真系香醇可口，可惜今日只系本王可以饮得到，希望我哋亚勒人个个都可以一尝嘅美味。朕听闻亲王离京途中曾受骚扰，朕知道呢件事都觉得好抱歉。呢啲小事啫，本王有亚勒第一高手同行。中原的小賊真是不堪一擊。皇上，既然亞勒親王有第一高手隨行，何不請親王引見一下，等我們一睹他的風采啊。沒錯，朕都想見識一下亞勒國第一勇士的武功，不知親王可不可以宣他入宮呢？不用，他就在本王身邊。呢位就係譚台將軍。譚台將軍雖然係漢人，但係佢效忠於亞勒，已經立過不少漢馬功勞。譚台將軍，仲唔叩見明朝國君？末將譚台滅明，叩見明朝國君。嚇！滅明？大膽如敵，你居然取名滅明，你對大明不敬啊！親王。呢件事點解釋？明朝國君，請聽末將一言。漢人取名雖有言志之意，但係志亦隨勢而易。末將跟隨親王前來締結和約，絕無冒犯之心。請國君息怒。哼，皇上，國事為重，我哋姑且聽佢講落去，唔好因小小事傷咗兩國嘅和氣啊！皇上。微臣不同意于尚书所讲的事，今次亚勒亲王来到大明是谈和约修好的事，但是他故意带第一高手随行，而且还说他武功盖世，对中原的小贼不堪一击，故意在皇上面前耀武扬威，对大明不敬。依微臣的看法，和约是重要，但是天朝的面子也不能够失的。先生的意思是，皇上，亞勒既然有第一高手，我哋大明亦都有第一高手張豐虎。
何不互相引證一下，等你知道大明亦都有能人啊。先生所言正合朕意。皇上，如果比武，恐怕有傷兩國嘅和氣啊。於常說，其實高手比武係好平常嘅事，又唔喺沙場兵戎相向，咁又點會不和啊？皇上，冤家，朕自有分數。親王，你意下如何？明朝國君，末將實在無意冒犯，請國君收回成命。就唔係問你，你無需多言。親王，你敢唔敢接受挑戰？既明朝國君提出，瓦剌國斷無不敢之處，我就代表澹台將軍接受挑戰。好，就等我哋大明京師第一高手回京之後，比武立即舉行。皇上，達允將風府和半道比武的確是英明，不失天朝威名，不枉微臣對皇上的教導。朕實在看不過瓦剌親王那種囂張氣焰，而那叛將改名列名亦都太過可惡，朕有心一挫他們的鋭氣。皇上是從小處著眼，而微臣是從大處出發的。今次的比武表面上是以氣之爭，其實誰勝誰敗，其中的得失有極大的影響。為什麼呢？皇上，自古以來和議是以實力做後盾的，如果今次將風府能夠獲勝，不但只可以挫壓他們的鋭氣，而且還可以將大明的聲威倍增。談和議的時候，皇上就可以提出有很多有利大明的條約了嘛。真是奇怪了，為什麼王振今次好像幫我一樣的？皇上，如果張都統打敗了，你有沒有想過怎樣做呢？朕有沒有想過這一點？不過依王振所說，如果今次比武張都統打贏的，和談就對我們大明有利的了。皇上，你又中了王振的奸計了。於卿家，其實王振都說得有道理，雙方比武當然有勝有負的，雖然是冒險一點，但是張都統未必會輸的。王振的奸計用得很高明，在和議期間來到比武，無論誰勝誰負都是對大明不利的。於卿家為什麼這樣說呢？如果張都統打敗了，當然是對於大明不利，如果張都統打勝了，那瓦剌亦都不會甘心受辱的。在這樣的情形，兩國的關係因此而惡化，那即是加速了也先進軍入侵的了，更加對大明不利的。但是現在比武經已提出了，君無氣焉，相信都勢難收回成命，現在怎麼做好呢？現在唯一的辦法就是在比武之前簽訂和議，或者可以和緩也先的侵犯，如果不是恐怕兩國又要交戰了。咁其實好簡單啫，而家張都統都未回京，比武之期都未確實，但係朕聽日就要同親王傾談和約啦。朕但可以喺聽日就同親王達成協議，就算第日張都統回京，比武打輸咗，最多都係有損大明體面啫，段段都唔會話同也先開戰啩。皇上，表面上就係咁，其實和議嘅內容係由瓦剌議定嘅。我哋根本就唔知道和議可唔可以接受，所以皇上你聽日聽到和議嘅時候，千祈要冷靜行事，萬萬不能草率決定，同時向瓦剌作任何嘅承諾。於卿家你放心，朕再唔會重蹈覆轍。至於聽日和約嘅內容係點，朕會盡量拖延親王，然後再同眾卿家商議過之後，先至作出決定。皇上真是不愧為一個英明的君主。
澹台滅明，滅明，改得好，改得真係好啊！唔止改得好，仲嚟得好。只要澹台滅明同埋張豐富一打，咁大明同雅勒兩國嘅關係就勢必破裂。到時佢哋一定傾唔成。哈！毫不費吹灰之力就能夠將呢個和議破壞，公公，好一條絕頂妙計。路明，你都唔錯，深知本公公嘅心意啊。公公，你太過誇張啦。不過公公，卑職總係認為我哋呢個計劃有少少破綻。嚇？你咪擔心個和約喺比武之前簽定啊？卑職正有此意。你放心。雖然我唔知道和約內容講乜嘢，不過呢張和約係雅勒所定，一定利於雅勒而損於大明。而且無論皇上而家接唔接受，本公公都會大力主張皇上快啲簽呢張和約。如此一來，就算我哋唔殺死藩王，呢張和約一樣會破裂嘅。我諗也先都會好滿意呢個結果嘅。公公嘅智谋简直令到卑职佩服到五体投地。就算佢哋唔满意呢个结果，我哋仲有藩王喺手上，佢哋想过门抽板，我睇都冇咁容易。公公，你嘅意思系扣留藩王？请阿勒亲王宣读和约。我雅勒大汗与大明修好，免息军哥友好相持，故意认定有条约三条。第一，大明以中国铁器换蒙古良马。吓，咁嘅？要咁厉害？第二，为咗加紧两国友好嘅关系，大明公主与黑汗王儿缔结良缘，两国和亲。等都得嘅。众卿家，请暂停商议，请亲王继续宣读和约。第三，为了表示大明有心同帝国保持友好关系，应该重修国界。大汗以雅门关外百里之地割让与帝国，两国就以雅门关为国界，简直放肆。你咁做法係有辱大明，先生，朕自有分數，你暫且退下。遵旨。親王，關於和約嘅內容，朕要同眾卿家商議過之後，先至能夠作出決定。請親王先翻去賓館休息，等候結果。本王就等候明朝國君嘅繼任。皇上。今次嘅和約，雅勒所簽訂嘅三條條約，簡直要大明喪權辱國。皇上，你萬萬不能接受嘅。於卿家，你又認為點呢？依老臣嘅睇法，頭嗰兩條勉強可以接受，至於第三條，要大明割讓雁門關外百里嘅土地，實在太不合理啦。如果雅勒肯將第三條刪除嘅，咁。和約係可以簽嘅，皇上，微臣反對於尚書所講嘅説話。微臣認為，如果雅勒肯讓步，刪除第三條條約嘅，皇上你都唔可以簽嘅。哦，點解呢？皇上，雅勒第一條條約係以中國鐵器嚟換蒙古嘅良馬。皇上，你不可不知，雅勒人強馬壯，只係缺乏啲鐵器嚟鑄刀造炮。如果你應承交換呢啲鐵器，岂不是加強咗佢哋嘅軍備？至於第二條，就係以公主和親。皇上，雖然呢啲係皇室內部嘅事，但係以大明嘅公主下嫁藩王，有辱天朝嘅面子。皇上，你一定唔可以接受嘅。皇上，兩國相交以和為貴，雖然以鐵器換良馬有助於雅勒軍備，但係我國嘅實力。有勝於雅勒，依點不足為懼，
况且良马外国亦都需求。至于第二条，有和世牵制住，阿勒唔会贸然进军侵犯嘅。如果拒签和约咧，一旦激怒咗阿勒，咁就会引起两国纷争噶啦。既然大明系强过阿勒，就算阿勒起兵啊，大明都唔需要怕。点解系要皇上接受啲不平等嘅条约啊？王公公，大明决唔怕任何嘅强敌嘅，只不过两国交战难免兴师动众，劳民伤财。就算打胜仗啊，亦都得不偿失。何况只系第三条系不合理啫，其他两条勉强可以接受噶。何必因小小事使到万民淘汰呢？哦，你唔敢对抗阿勒，咁即系话愿意接受各地嘅屈辱啦，系咪？哼！大明朝嘅忠臣，佢唔会赞成各地求和嘅，只系嗰啲私通外族嘅卖国贼，先至希望国家战乱，从中取利。吓！大胆妖孽，你哋想指边个？哼！大家心里明白，你哎，先生，你又唔系于兴家所讲嘅人，使乜咁怒气啊？简直系一派乌烟！哼，于兴家，其实方才王振都讲得有道理嘅。如果瓦剌亲王一定要维持嗰三条条约，要我哋大明各地嘅，你话应该点做至好呢？到时难免又要同瓦剌交战啊！如果瓦剌真系咁欺我哋大明进军入侵，我哋大明乃系抗敌而战，正义之师。况且我哋嘅兵力比瓦剌强大，于兴家有何仇之有啊？论实力，我国系胜于瓦剌嘅。但系如果王振真系同雅仙勾结，而且极力主张不和，老臣恐怕其中必定有阴谋。其中有咩阴谋呢？老臣真系想唔通。既然系咁，但系而家和议嘅事竟已迫在眉睫，于兴家，你话应该点做呢？老臣都一筹莫展啊！皇上只有尽量拖延，希望老臣早日想出对策。咁而比武方面，朕又应该点做呢？为今之计，只要将风府不能胜不能败，只许和。谭大将军，大明天子以及群臣对我哋提出和约嘅条件似乎极之不满，你话应该点办？末将正喺先谂紧呢件事，佢哋又唔提出反对，一味咁拖延，咁到底想拖延到几时得嘅咧？王爷，末将认为他们想拖延到比武有了结果再作出决定。没错，他们一定想藉着比武来试探我们的实力，如果被他们赢了的话，就以胜利者身份要求我们更改条约。既然是这样，到时你全力以赴击败对手，那就不用大明不肯签约了。参见皇上。张都统，朕派大军助你剿灭和睦反贼，点解一个都捉唔到翻嚟？皇上，卑职办事不力，无功而回，愿受皇上处分。回皇上，张都统并非办事不力，不过佢唔忍心啲绿林朋友被捕，故意放走咗佢哋啫。皇上，康总管分明谋逆微臣，皇上千祈唔好轻信。康总管，你话张都统故意放咗啲反贼，你有何证据？如果佢唔系故意放走啲反贼，身为京师第一高手，点解一个都捉唔到翻嚟啊？张丰虎，康总管所言是否属实？皇上，卑职奉旨剿贼，又应敢抗命放人。今次打败就因为所遇嘅对手武功实在高强，只有无功而回嘅啫。啲反贼真系咁厉害，唔通连大明京师第一高手都打唔过佢哋？禀皇上，呢件事系千真万确，唔单止御林军都督管仲殉职，就连康总管两位师叔亦大败而逃。康总管，系咪有啲咁嘅事？
快啲回朕。回皇上，系有啲咁嘅事。哼，真系大胆，竟然敢诬蔑张都统，朕争啲俾你嘅巢言所误，错怪好人。微臣罪该万死，望皇上恕罪。哼，朕而家有要事要同张都统商议，至于你嘅罪，容后再谈。退下。谢皇上，微臣告退。张都统，朕要你将功赎罪。皇上若有差遣，微臣一定赴汤蹈火，全力以赴嘅。好，朕要你同瓦剌国第一高手比武，但系今次比武唔能够输，就算赢都要将比武打成平手，知道吗？卑职遵命。在每段美梦中，中间也围墙，许多美好意愿难越更难全，仍未可共你分享。